މި ވީޑިއޯއަކީ ޖަޕާން އިންޓަނޭޝަނަލް ކޯޕަރޭޝަން އޭޖެންސީ، ޖައިކާއާ މިނިސްޓްރީ އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސް ގުޅިގެން ކުރިއަށްގެންދާ ޕްރޮޖެކްޓް، ޕްރޮމޯޝަން އޮފް ބްލޫ އިކޮނޮމީ އިން ފިޝަރީޒް ސެކްޓަރގެ ހަރަކާތެއްގެ ގޮތުގަ ތައްޔާރުކޮށްފައިވާ ވީޑިއޯއެއް. މި ވީޑިއޯގައި ދައްކައިދޭނީ ޖަޕާންގެ މަސްވެރި އުޅަނދުފަހަރުގައި ބޮޑުކަންނެލި ބޭނުމަށްފަހު، މަހުގެ ކޮލިޓީ ދެމެހެއްޓުމަށް ފުރިހަމަކުރާ އެކިއެކި ހަރަކާތްތައް. މި ވީޑިއޯގެ މަންޒަރުތައް ނަގާފައިވަނީ ޖަޕާންގެ ސަރަހައްދެއް ކަމުގައިވާ އޮކިނާވާގެ އޮކިނާވާ ޕްރިފެކްޗަރގަ. އޮކިނާވާއަކީ ޖަޕާންގެ ދެކުނުގެ ސަބްޓްރޮޕިކަލް ސަރަހައްދުގަ އޮންނަ ޕްރިފެކްޗަރެއް. މި ސަރަހައްދުގެ ގިނަ މަސްވެރިންތަކެއް ބޮޑުކަންނެލީގެ މަސްވެރިކަމުގަ ހަރަކާތްތެރިވޭ. މަސްކަނޑު އެނދުން ނުވަތަ ޔާކޭ ކުޑަކުރުމަށް އަދި ބާނާފައިވާ މަހުގެ ކޮލިޓީ ރަނގަޅު މިންވަރެއްގައި ދެމެހެއްޓުމަށް މި މަސްވެރިން ވިސްނުންތެރިކަމާއެކު ކޮންމެ ދުވަހަކު މަސައްކަތްތަކެއް ކުރޭ. މި ވީޑިއޯގައި ޖަޕާންގެ ތަޖްރިބާކާރު މަސްވެރިޔަކު ބާނާ ބޮޑުކަންނެލީގެ ކޮލިޓީ ދެމެހެއްޓުމަށް އޭނާ ކުރާ މަސައްކަތްތައް ތަފްސީލްކޮށްދޭނެ. އަޅުގަނޑުގެ ނަމަކީ ޓަކޭޝި ކިންޖޯ. އަޅުގަނޑު މަހަށް ފުރާ އުޅަނދުގެ ނަމަކީ މިސާޓޯ ތާޑް. އަޅުގަނޑަކީ އިޓޯމަން ފިޝަރީޒް ކޯޕަރޭޓިވް އޭޖެންސީގެ މެމްބަރެއް. އަޅުގަނޑު ރީނދޫ އުރަހަ ކަންނެލި ބާނަނީ ރީލް ދޮށީގަޔާ މިކަހަލަ ވަދު ބޭނުންކޮށްގެން ވަދު ދަމައިގެން، އަދި ދިދަ ޖަހައިގެން ބޯވަދިލަ މަހުގަ ވަދު ދަމައިގެން. トローリング、あと、こういうジャンボ漁。 ރީނދޫ އުރަހަ ކަންނެލީގެ ކޮލިޓީ ދެމެހެއްޓުމަށް އެންމެ މުހިއްމު ކަމަކީ، މަސް ބޭނުމަށްފަހު ވަގުތުން އުޅަނދުގަ ކުރަންޖެހޭ ކަންކަން ކުރުން. އާންމުގޮތެއްގަ އަޅުގަނޑުމެން ކުރާ ކަމަކީ، މަސް ބާނާ ދޯންޏަށް ނެގުމަށްފަހު، މަހަށް އީކެޖިމޭ ހެދުން. އެއީ މަހުގެ ކަރުގަނޑާ ގޮހޮރު ނަގާ، މަހުގެ ލޭ އަވަހަށް ބޭރުކޮށްލުން. މީގެ އިތުރުން، މަސް ރައްކާކުރާ ޓޭންކުތަކުގަ އައިސްގެ ފިނިމިން ހުންނަ މިންވަރު އަޅުގަނޑުމެން ގަވާއިދުން ބަލަން. އަޅުގަނޑަށް އަޑުއިވިފައިވަނީ ރާއްޖޭގެ ކަނޑުތަކުން ގިނަ އަދަދަކަށް މަސް ބާނާ ވާހަކަ. އަދި މަސް ބޭނުމަށްފަހު ކޮލިޓީ ދެމެހެއްޓުމަށް އުޅަނދުފަހަރުގަ ކުރާ ކަންކަން ރަނގަޅުކުރުމުގެ މަސައްކަތް ހިނގަމުންދާ ވާހަކަ. އަޅުގަނޑުމެން ބޭނުންކުރާ އުކުޅުތަކުން ރާއްޖޭގެ މަސްވެރިންނަށް ފައިދާ ކުރާނެ ކަމަށް އުއްމީދު ކުރަން. 処理が参考になるんであれば、皆さんもやってみてください。よろしくお願いします。 މިއީ ކިންޖޯގެ މަސްވެރި އުޅަނދު. މި އުޅަނދު އޮޕަރޭޓް ކުރަނީ އަދި އުޅަނދުގަ މަހަށް ފުރަނީ ހަމައެކަނި ކިންޖޯ. މި އުޅަނދުގެ ދިގުމިނުގަ 14 މީޓަރު ހުރޭ، އަދި އުޅަނދުގަ ޖީޕީއެސް އަދި ފިޝް ފައިންޑަރ ހުރޭ. މި އުޅަނދުގަ އާންމުގޮތެއްގަ މަސްވެރި ދަތުރެއްގަ ހޭދަކުރާނީ 2 ނުވަތަ 3 ދުވަސް. އަދި އާންމުގޮތެއްގަ މަސްވެރިކަން ކުރަނީ އިޓޮމަން ކޯޕަރޭޓިވް އެސޯސިއޭޝަންގެ ފަރާތުން ގާއިމްކޮށްފައިވާ 11 ކަނދުފައްޗެއްގެ ކައިރިން. މި ކަނދުފަތިތައް ގާއިމްކޮށްފައިވަނީ މަސްވެރި ބަނދަރުން 19 މޭލާ 20 މޭލުގެ ދުރުމިނެއްގަ. މަސް ބަނދަރުން ކަނދުފައްޗާ ހަމަޔަށް ދިއުމަށް ގާތްގަނޑަކަށް 3 ގަޑިއިރު ހޭދަވޭ. މަސް ބޭނުމަށްފަހު ދޯނިމަތީގަ މަސް ރައްކާތެރިކަމާއެކު ގެންގުޅުމަށް އީކެޖިމޭ ނިޒާމް ފަސޭހައިން ފުރިހަމަކުރުމަށް ކިންޖޯ ބޭނުންކުރަނީ އެކަމަށް ޚާއްޞަ މަޑު ގޮދަޑިއަކާ ޕެލެޓެއް. މީގެ އިތުރުން މި އެސްއެސް ރިންގަކީ ކަންނެލި ބާނައިގެން ދޯންޏަށް އަރުވާއިރު، ކަންނެލީގެ ހަރަކާތް ކުޑަކުރުމަށް ބޭނުންކުރާ އެއްޗެއް. ވަޅި ބޭނުންކުރަނީ ކަރުގޮހޮރު ނަގާ ހަދަން. މަހަށްޖަހާ ކައްޓާ ނަރު ބޭނުންކުރަނީ މަހުގެ މައިނާރު އަދި ނާރުތަކުގެ ނިޒާމު ހަލާކުކޮށްލުމަށް. މި އުޅަނދުގަ މަސް ރައްކާކުރާ ދެ ޓޭންކެއް ހުރޭ. އެހެންނަމަވެސް، މަސް ރައްކާކުރުމަށް އާންމުގޮތެއްގަ ކިންޖޯ ބޭނުންކުރަނީ އެންމެ ޓޭންކެއް. މި އުޅަނދު މަހަށް ފުރަނީ ގާތްގަނޑަކަށް 800 ކިލޯގެ އައިސް އެއް ޓޭންކެއްގަ ރައްކާކޮށްގެން. މަސް ބޭނުމަށް ކަނދުފައްޗާ ހަމަޔަށް އާދެވުމުން، ދޯނީގަ ހުރި އައިސްގެ ތެރެއަށް ޕަމްޕް ބޭނުންކޮށްގެން ލޮނުފެން އަޅާ ރަނގަޅަށް އެއްކޮށްލަނީ. މީގެ ބޭނުމަކީ މުޅި އައިސް ޓޭންކުގެ ފިނިހޫނުމިން އެއްމިންވަރަކަށް ގެނައުން. މި އުޅަނދުގަ ބޭނުންކުރާ އައިސް ޓޭންކެއްގަ ރައްކާކުރެވެނީ ގާތްގަނޑަކަށް 2.8 ޓަނު. އެހެންކަމުން، ޓޭންކުގަ މުޅިއަކު 28% އައިސް އަދި 72% ލޮނުފެން ހުންނާނެ. މިގޮތަށް އައިސްއާ ލޮނުފެން އެއްކުރުމުން، ޓޭންކުގެ އެންމެ މަތީ ފަށަލައިގަ ހުންނާނީ އައިސް، އަދި މެދާ އަޑީގަ ހުންނާނީ ވަރަށް ފިނި ލޮނުފެން. ރޯލުގަ ކަންނެލި ގަތުމުން ކިންޖޯ އެކަން ދެނެގަނޭ. ރޯލުގަ ގަނެފައިވާ ކަންނެއްޔަކީ ކުޑަ ކަންނެއްޔެއް ނަމަ، އެ ކަންނެލި ސީދާ އުޅަނދަށް ނަގާނެ. އަދި އެއީ ބޮޑު ކަންނެއްޔެއް ނަމަ، ޓޫނާ ރިންގް ބޭނުންކޮށްގެން ކަންނެލީގެ ހަރަކާތްތައް ހުއްޓުވާނެ. ޓޫނާ ރިންގަކީ ކަންނެލީގެ ހަރަކާތްތައް މަދުކުރުމަށް ބޭނުންކުރާ އާލާތެއް. މި ރިންގް މަސައްކަތްކުރަނީ ކަންނެލީގެ ކަރުތާފަތްގަނޑު ތާށިވުމުން ކަންނެލީގެ ހަރަކާތްތައް މަދުކުރުވައިގެން. މިކަމުގެ ސަބަބުން ކަންނެލި އުޅަނދަށް ނަގަން ފަސޭހަވެ، މަސްއެނދުން ހުއްޓުވުމަށް މަގުފަހިވާނެ. ޓޫނާ ރިންގް ބޭނުން ކުރެވޭނީ ކަންނެލި ސީދާ އުޅަނދާ ދިމާ ތިރިއަށް އައުމުން. ކަންނެލި އުޅަނދާ މާ ދުރުގަ އަދި އުޅަނދުގެ ދަށަށް ނުގެނެވެނީސް މި ރިންގުގެ ބޭނުމެއް އެންމެ އެކަށީގެންވާ ގޮތުގަ ނުކުރެވޭނެ. ޓޫނާ ރިންގަކީ އެކި ސައިޒަށް ހުންނަ ރިންގުތަކެއް. އެހެންކަމުން ބޭނުންކުރާ ރިންގުގެ ސައިޒް ބިނާވަނީ ގަނެފާވާ ކަންނެލީގެ ބޮޑުމިނަށް. ކަންނެލީގެ މަސްގަނޑަށް ގެއްލުމެއް ވިޔަ ނުދިނުމަށްޓަކާ ކިންޖޯ އާއްމުގޮތެއްގާ ދާވަނި އަޅުވަނީ ކަންނެލީގެ ލޮލުގެ ތިރީގަ. މިގޮތަށް އަމަލުކުރުމުން ކަންނެލި ވިއްކާގެން ލިބޭ ފުރިހަމަ މަންފާ ލިބުމަށް މަގުފަހިވޭ. ކަންނެލީގެ މަސްގަނޑުގަ ނުވަތަ ހިތުގަ ދާވަނި އަޅުވައިފިނަމަ، މަސް ބޭނުމަށްފަހު އުޅަނދުގާ ކޮލިޓީ ހިފެހެއްޓުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމަށް ދަތިވެ، ނީލަމުގަ މަހަށް ލިބޭ އަގުވެސް ދަށަށްދޭ. އުޅަނދަށް މަސް ނެގުމަށްފަހު ފުރިހަމަ ކުރަންޖެހޭ ކަންކަން ކިންޖޯ ކުރަނީ ޕެލެޓެއްގެ މަތީގަ މަޑު ގޮދަޑިއެއް ފަދަ އެއްޗެއް ބާއްވައިގެން އޭގެ މަތީގަ. މި މަސައްކަތް ފެށުމުގެ ކުރިން ލޮނުފެނުން ގޮދަޑި ރަނގަޅަށް ފޯކޮށްލާ. މިފަދަ ގޮތަކަށް މިކަން ކުރުމުގެ ބޭނުމަކީ މަސްގަނޑު ހަލާކުވުމުގެ ފުރުސަތު ކުޑަކުރުމާއެކު ކަންނެލި ހިފެހެއްޓުމަށް ފަސޭހަކުރުން. މި މަސައްކަތް ކުރާއިރު، މަހުގެ މައްޗަށް އަޅާ ލޮނުފެނުން މަސްގަނޑު ކުޑަކޮށް ފިނިކޮށްދިނުމަށް އެހީތެރިވެދޭނެ. ވަޅިއެއް ބޭނުންކޮށްގެން ކިންޖޯ އެންމެ ފުރަތަމަ ކަފާލަނީ މަހުގެ ބަނޑު. އަދި އެއަށްފަހު ލޮނުފެނުން މަހުގެ ބަނޑު ދޮވެލާ. އެއަށްފަހު ކަރުގަނޑުގެ އެތެރެއިން ދެފަރާތުން ކަރުގަނޑު ކަނޑާލާ. ކަރުގަނޑު ކަނޑާލާއިރު ކަނޑާލާނީ ލޭ ބޭރުކުރުމަށް އެހީތެރިވެދިނުމަށް ތިނެއް ނުވަތަ ހަތަރުވަނަ ކަރުތާފަތާ ހަމައިން. ރީނދޫ އުރަހަ ކަންނެލީގަ ހަތަރު ސެޓުގެ އަށް ކަރުތާފަތް ހުންނާނެ. އެހެންކަމުން ކަރުގަނޑު ކަނޑާއިރު ކަނޑާލާނީ ދެވަނަ ސެޓުގެ ކަރުތާފަތްގަނޑުން. ކަރުތާފަތްގަނޑު ކަނޑާއިރު ކަނޑާނީ ކަރުގަނޑުގެ ތިރީ ކައިރިން މަހުގެ ހިތާ ކައިރިން ފޮޓޯގާ ދައްކާފައިވާ ހިސާބުން. އެއަށްފަހު ރަނގަޅަށް ލޭ ބޭރުވާކަން ޔަގީންކުރުމާއެކު ދައުރުވާ ލޮނުފެނުން ސާފުކުރަމުން ދާންވާނެ. އަދިވެސް އެއްފަހަރު ތިންވަނަ އަދި ހަތަރުވަނަ ކަރުފަތްގަނޑު ރަނގަޅަށް ކަނޑާލެވިފައިވާކަން ޔަޤީންކުރުމަށްފަހު ލޮނުފެނުން ދޮންނަންވާނެ. އެއަށްފަހު ފޮޓޯއިން ފެންނަ ފަދަ ކައްޓެއް ބޭނުންކޮށްގެން މަހުގެ ސިކުނޑިވަޅު ހަލާކުކޮށްލާނެ. އުޅަނދަށް އަރުވާ މަސް ވަރަށް ބޮޑަށް ތެޅޭނަމަ ނުވަތަ ހަރަކާތްތައް ގިނަ ކަމުގަ ވަނީނަމަ، އެންމެ ފުރަތަމަ ފުރިހަމަ ކުރާ ހަރަކާތަކަށް ވާނީ ކަށިޖެހުން. ފޮޓޯއިން ފެންނަ ގޮތަށް މަހުގެ ކަރުގަނޑުގެ ކުލަ ފަނޑުވެ ކުޑަކޮށް ހުދުވެލުމުން އެކަށީގެންވާ މިންވަރަކަށް އެވަނީ ލޭ ބޭރު ކުރެވިފަ. މި މިންވަރަށް ލޭ ބޭރު ކުރެވުމުން މަހުގެ ކަރުގަނޑާ ގޮހޮރު އެއްކޮށް ނަގާ ސާފުކޮށްލާނެ. ކަރުގޮހޮރު ނެގުމަށްފަހު ދެން ކުރާ ކަމަކީ، ސަމްސަލެއް ބޭނުންކޮށްގެން ކަރުތާފަތުގެ އެތެރޭގަ އަދި ބަނޑުގައިވާ މައި ލޭނާރު ކަހާ ނެގުން. މައި ލޭނާރު މިގޮތަށް ނުނަގައިފިނަމަ، މަހުގެ ވަސް ނުބައިވެ، ބާޒާރުގަ ލިބޭ އަގު ދަށަށްދާނެ. އެންމެ ފަހުކަމަކަށް ސިކުނޑިވަޅަށް ކަށިޖަހާފާވާ ތަނުން ނަރުލައްވާ މަހުގެ ނާރުތަކުގެ ނިޒާމުގެ މައިނާރު ހަލާކުކޮށްލާނީ. މިގޮތަށް ނަރުލައްވާއިރު، މަހުގެ ނަގުލާ ހަމަޔަށް ނަރުލައްވަން ޖެހޭނެ. މަހުގެ ނަގުލާ ހަމަޔަށް ނަރު ލެއްވުނުކަން ޔަގީންކުރުމަށް މަހުގެ ސައިޒާ ނަރު ވަދެފާވާ މިންވަރު އަޅާ ކިޔާލުން މުހިއްމު. このワイヤーってこの辺りぐらいまで来てる感じですかね。はい、もう最後まで。最後まで来てるんですね。ありがとうございます。ちょっと色が変わったの分かりますか？あー、ちょっと、なるほど。白っぽくなった感じか。 އުޅަނދުގަ ފުރިހަމަ ކުރާ އީކޭޖީމޭ ނިޒާމްގެ ހުރިހާ ކަމެއް ނިމުމުން، ކަންނެލީގެ ސިކުނޑިވަޅަށް ޕްލާސްޓިކް ނަރެއް ލައްވާ. މި ނަރުގެ ބޭނުމަކީ، އެ ކަންނެއްޔަކީ އީކޭޖީމޭ ނިޒާމް ފުރިހަމަކޮށް ނިމިފާވާ ކަންނެއްޔެއްކަން ފާހަގަކޮށްދިނުން. އެއަށްފަހު ކަންނެލީގެ ނަގުލުގަ ވާކޮޅެއް އައްސާލުމަށްފަހު، މަސް ރައްކާކުރާ ޓޭންކުގަ ކަންނެލި ރައްކާކުރުން. ނަގުލުގަ އައްސާ ވާފަށުގެ ބޭނުމަކީ، ކަންނެލި ގުނާލަން ފަސޭހަވުމާ، ޓޭންކުން ކަންނެލި ނަގަން އެހީތެރިވެދިނުން. ޓޭންކުގަ ކަންނެލި އޮންނާނީ ޓޭންކުގެ ފުލުގާވާ ފިނި ލޮނުފެނުގެ ފަށަލައިގަ. ޓޭންކުގެ މަތީގާވާ އައިސް ފަށަލައިގާ މަސް ރައްކާ ނުކުރުމަށް އޭނާ ހާއްސަ ސަމާލުކަމެއްދޭ. އެއީ އެ ފަށަލައިގަ މަސް ރައްކާ ކޮށްފިނަމަ، މާބޮޑަށް ފިނިވުމުގެ ސަބަބުން މަހުގެ ކޮލިޓީ ދަށަށްދާތީ. މަސްވެރި ދަތުރުގަ ނުވަތަ ދަތުރު ނިމުމުގެ މަރުހަލާގަ މަސް ރައްކާކުރާ ޓޭންކުގަ ކަންނެލިތައް ހަމަޖައްސާ އަތުރާލާ. މި މަރުހަލާގަ ކަންނެލި ރައްކާކުރެވިފާވަނީ ޓޭންކުގެ ފުލުގާކަން ކިންޖޯ ޔަގީން ކުރާނެ. މީ ޖަޕާންގެ އޮކިނާވާގަ މަސް ބޭނުމަށްފަހު މަހުގެ ކޮލިޓީ ދެމެހެއްޓުމަށް އުޅަނދުގަ ފުރިހަމަކުރާ ހަރަކާތްތައް ދައްކުވައިދޭ ވީޑިއޯއެއް. މި ޕްރޮޖެކްޓްގެ ތެރެއިން އީކޭޖީމޭ، ޓޫނާ ރިންގް ބޭނުންކުރުން، އަދި މަސްވެރިކަމުގަ ބޭނުންކުރާ އެހެންވެސް ބައެއްކަހަލަ ވަސީލަތްތައް ޕްރޮމޯޓް ކުރުމުގެ މަސައްކަތް ދަނީ ކުރަމުން. މިކަމާ ގުޅޭގޮތުން އިތުރު މައުލޫމާތު އެނގިލައްވާނަމަ، އަޅުގަނޑުމެންނާ ގުޅުއްވާ މައުލޫމާތު ހިއްސާ ކުރައްވާ.